హాయ్ ఎవరీవన్, వెల్కమ్ టు పండు ఫార్మ్స్ సబ్స్క్రైబర్స్కి వ్యూవర్స్కి థ్యాంక్ యూ సో మచ్ అండి. ఈ వీడియోలో కనిపిస్తున్న బ్రదర్ వన్ ఆఫ్ ది ఫాలోవర్ అండి. దగ్గర 120 కిలోమీటర్స్ నుంచి మన ఫామ్కి విజిట్ చేయడానికి వచ్చి ఫామ్ విజిట్ చేసి మన దగ్గర చిక్స్ తీసుకోవడం జరిగిందండి. మన పేజ్ని ఎప్పటి నుంచో ఒక 4 ఇయర్స్ నుంచి ఫాలో అవుతున్నాడండి. మన యూట్యూబ్ ఛానల్ అనగా మొత్తం మన ఫామ్ అప్డేట్స్ అన్నీ కూడా ఎప్పటి నుంచో చూస్తున్నాడు, కానీ ఇప్పటికి వరకు రాలేదు. ఇప్పుడు ఫామ్కి వచ్చి డైరెక్ట్గా వచ్చి ఒక 6 చిక్స్ తీసుకున్నాడండి. మంచి క్వాలిటీగా 2 months చిక్స్ తీసుకున్నాడండి. బ్రదర్కి ఇచ్చి పంపించడం జరిగింది. మీలో ఎవరికైనా సరే 2 months 3 months చిక్స్ కావాలంటే పైన నెంబర్కి కాల్ కానీ లేదా వాట్సాప్లో మెసేజ్ చేయండి. పాసిబుల్ ఏరియాస్ కన్నిటికి ట్రాన్స్పోర్ట్ చేస్తానని, ట్రాన్స్పోర్ట్లో ఏం డ్యామేజ్ అయినా పిల్లలు రీప్లేస్మెంట్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్ అండి.